ใส่ซอง หมานๆ เด้อ ให้หมานคือเจ้าเด้อ โดย โดย หมานๆ เพิ่นกำลังใส่ซองพี่น้อง หมานๆ สิไปงานแต่ง ให้ได้ใหญ่ๆ เจ๊เพิ่นกำลังใส่ซอง เด้ เพิ่นกำลังยัดซอง หมานๆ เพิ่นกำลังยัดซอง ยัดซอง ใส่หน่อยแท้ เพื่อห่อแน่ ทั้งกินทั้งห่อเลย บางทีก็กินทั้งห่อคนใด มาที่คนมา โดย มาซอยอันงานดองชาวสุปนีทุกๆ คน แม่น งานดองสุปนี เจ๊เพิ่นยัด คอยบ่ได้กินซีนได้สักได้เท่าไหร่ เออ เด้อ ตามบัตรบ่ เออ เด้อเพิ่น ฮะ เออ โดย อ่ะ โอเค เออ อ่ะ งานดอง งานดอง สวย เออ ม่างหัวออกก่อนนะ ม่างออกไปเฮิงก็ดีนะ ม่างมาแล้ว แล้วงั้นก็มัดเอา เป็นยังไง ลุงบอยนั่งใส่เลย ใส่เจ้าสาว ป้า มึงน่ะ บ่ เอาบ่ได้ย่านแท้บุ กินน้ำและอิ่มแล้ว กำลังฮอดงานเฮือนชาวสุปนีทุกคน ตามมันมีเลย โอ้ เป็นตาแซ่บแท้นี่นะ กูลาบก็อย่าอ้าปากเด้อ น้ำลายสิย้อย ยกไว้ เบิ่งเป็น เบิ่ง จับผูกไว้เบิดคนนี่หว่า นี่ไว้หั่น สิป้อนก่อน มาถ่ายรูป อ๋อ เขาถ่ายไปให้รูป นะ ทางเล่านั่นเอง เชิญ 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 รับแขกก่อนนาง รับแขก เอาแม่เจ๊ เอาแม่ ให้บ่าวพี่เอาแทนซะ บ่ได้ครับ บ่เอา อ่ะ จักเด็ดจักหน่อย อ่ะ อ่ะ แม่มายกแม่ ได้ละ คุณแม่กับลูก แม่กับลูก เฮาหยอดตู้ก่อนจะไปกินนั่น หยอด จ่ายซองก่อนจะไปกินข้าว ประเพณีลาวทุกคน ไปกินแน่แน่ งานเป็นสักหน่อย กินข้าวกิน กินเบิด บ่สมกับเจ้า หนุ่มเยาว์ดอกนาคน กำลังกินข้าวทุกคน กิน กิน โอเค มีเมียไว้ซะเอื้อย ตอนนี้กำลังรับแขกพี่น้อง แขกกำลังมา กำลังคึกคืน เสียงเพลงกะปิดน้อยหนึ่ง เพราะว่าเช้านี้ถ่ายคลิปก็เลยปิดเสียงเพลงไว้ เดี๋ยวจักหน่อยจะให้คุณแม่ ส่วนข้างในจะเป็นเจ้าสาว เป็นไง กินแล้วเฮ้ย เฮ้ย อยากยับนะ เจ้าสาวหันมาเนี่ย ตอนนี้เจ้าสาวยังรอเจ้าบ่าวอยู่ เจ้าบ่าวยังไม่มาเหรอ ให้บาทหนึ่ง 2 บาท มันก็แล้วแต่เขา ยิ้มหน่อย ยิ้มหน่อย ยังบ่ได้อันนั้นพี่น้อง รู้สึกได้บ่เขาค่าตัวเนาะ เขาบ่เคยเว้าแล้วว่าค่าตัวมัน แห่กันมาเว้ากันมาจบ แม่ก็รู้สึกยากใจ ยัง เขาเจ้ายำแล้ว คงซอยแต่เลิกๆ ผู้หนังน่ะ เออ ยำให้มันได้เด้อ อยากกินหนังนั่น ยำบ่ได้ก็เคี้ยว เคี้ยวแล้วกลืนโลดเด้อ ยำน่ะ ได้บ่ได้ แล้วมันยำสูง ได้บ่ได้ก็ตามมาให้ได้โคก เอาอีกแล้วเอ้ย ยำเอามา ล้างเอามา เบิ่งเด้อ กูไผกูมันเด้อบอดเด้อ เอามาอีก กินหลายแท้ กูนี่กินหลายเด้อกู ป้าติงกินหลายแท้ ป้าติงนี่ เจ้าบ่าวเบย นั่น ให้เจ้าบ่าวนะ โอ้ เจ้าบ่าว ต้อนรับเจ้าบ่าว บ่เอาให้ไปเอา ไปเอาถามไหน บ่ถือไหน ร้อยแล้วไปเอา อ๋อ ไม่ได้ ไม่ได้ เรื่องเงินเคยนะ ไม่ได้ คนอื่นดอก กำลังมา ตอนนี้กำลังอัน คนเดียวเจรจามาก ถ่ายทรายนี่ ประเพณีลาวทุกคน จังซี่แหละ แต่บ่เคยมานำหลัง มีผู้มาต่อรองมานะ มาก่อน นี่มันต้องเห็นอยู่แล้ว แต่ประเพณีเป็นอะไร เจ้าเว้าข่อย ข่อยจะเว้าเจ้าเนาะ บ้านทางไทย เฮาก็เว้าบ่เป็นปานใด มีข้าวต้มขนม มีเหล้า มีเบียร์ต้อนรับ มี เจ้าบ่าวก็บ่เห็นเป็นตะปูบัง เคยกับผม ผมบ่เห็นครับ บ่ต้องใส่สองตีนนะ ใส่ไม่อีกจ้ะ ระวังมาดูข้างหลังสิบ่ล่ะ ไปเสร็จแล้วก็มากัน นี่ จะบรมทุกคน ทดสอบ ไปแล้วพี่น้อง คลิปหน้าพ้อกันใหม่ ขอบคุณหลายๆ ถ้าว่าถูกใจก็กดติดตามให้เบิ่งเด้อ คลิปหน้าสวัสดีกว่านี้ก็มีพี่น้อง แต่ว่าทางในน่ะเพิ่นผูกคอผูกแขนนะ เพิ่นเคยมาแล้วเพิ่นผูกคอผูกแขนนะ หากบ่ได้เข้าไปทุกคน ผูกแขนกำลังคนเต็มอยู่ ให้เบิ่งก่อนที่ว่าสิลาไปเลย เจ้าบ่าวเจ้าสาว เออ ฝ่ายหญิงฝ่ายชาย ฝ่ายละ 300,000 เนาะ ถ้าว่าบ่จ่าย